ఫ్రెండ్స్, మన ఛానల్ ఫస్ట్ టైం చూస్తున్న ప్రతి ఒక్కరు అయితే సబ్స్క్రైబ్ అయితే చేసుకోండి. అలాగే మీరు కూడా ఏదైనా అమ్మాలనుకుంటే ఇక్కడ స్క్రీన్ మీద కనిపించే వాట్సాప్ నెంబర్కి వాట్సాప్ చేయండి. దాని సంవత్సరం ఫొటోస్ మరియు వీడియో శాంపిల్స్ పంపిస్తే మన ఛానల్లో ఈ విధంగా ప్రకటించడం అయితే జరుగుతుంది. హాయ్ అండి, అందుకు నమస్కారం. ఈరోజు ఈ వీడియోలో మీకోసం ఒక మంచి వెహికల్ అనేది సెకండ్ హ్యాండ్లో తీసుకెళ్ళడం జరిగిందన్నమాట. ఈ యొక్క వెహికల్ గురించి పూర్తిగా డీటెయిల్స్ అనేది చెప్తాను. అక్కడ తీసుకోకుండా ఫస్ట్ నుంచి లాస్ట్ వరకు అయితే చూడండి. ఎవరైనా సరే మన ఛానల్ ఫస్ట్ చూసిన ప్రతి ఒక్కరైతే సబ్స్క్రైబ్ అయితే మన ఛానల్లో 35,000 సబ్స్క్రైబర్స్ అనేది కంప్లీట్ అయ్యనమాట. మన ఛానల్ సబ్స్క్రైబ్ చేసుకున్న ప్రతి ఒక్కరికి అయితే థ్యాంక్ యూ సో మచ్. ఇంకా ఎక్కువ మంది సబ్స్క్రైబ్ చేసుకోవాలని, అలాగే ఎక్కువ మంది వీడియోస్ అనేది చూడాలని, ఇంకా ఎక్కువ మందికి అయితే రీచ్ అవ్వాలని అయితే కోరిక అనమాట. ఇంకా ఎక్కువ మందికి రీచ్ అయ్యే విధంగా షేర్ చేయండి. సబ్స్క్రైబ్ చేసుకోకపోతే సబ్స్క్రైబ్ చేసుకుని అలాగే డైలీ ఫాలో అవ్వడానికి అయితే ట్రై చేయండి. మన ఛానల్ ఇలాంటి మరిన్ని ఇంకా వెహికల్స్ అనేది సెకండ్ హ్యాండ్లో తీసుకురావడానికి అయితే ట్రై చేస్తున్నాను. అలాగే తక్కువ ధరలో కానీ అలాగే ఎక్కువ ధరలో కానీ మంచి మంచి వెహికల్స్ కానీ తీసుకురావడం అయితే జరుగుతుంది. ఓకేనా ఫ్రెండ్స్, లేచకుండా టాపిక్లోకి వెళ్తే ఈరోజు మనకి Powertrac Euro 45 ప్లస్ బండి అనేది అమ్మడం అయితే జరుగుతుంది అనమాట. Powertrac Euro 45 ప్లస్ బండి అనేది అమ్మడం అయితే జరుగుతుంది సెకండ్ హ్యాండ్లో. ఎవరైనా సరే తీసుకోవాలనుకున్న వాళ్ళు ఒకసారి అయితే ఈ వీడియో మొత్తం చూడండి. లొకేషన్, ప్రైస్, మోడల్ అనేది చెప్తాను. చాలా మంది అయితే వీడియో పూర్తిగా అయితే చూడట్లేదు అనమాట. వీడియో పూర్తిగా చూడడానికి అయితే ట్రై చేయండి, అప్పుడే మీకు మొత్తం డీటెయిల్గా అయితే తెలుస్తుంది. ఓకేనా ఫ్రెండ్స్, మోడల్ వచ్చేసి 2020 మోడల్ అనమాట. దాదాపు మనకి ఒక 2 సంవత్సరాలు అయితే అవుతుంది. 2020 అంటే దాదాపు మనకి ఒక 2 సంవత్సరాలు అయితే అవుతుంది అనమాట. ఎవరైనా తీసుకోవాలనుకున్న వాళ్ళు వెళ్ళి చెక్ చేసుకొని తీసుకోవడానికి అయితే ట్రై చేయండి. వెహికల్ సంబంధించిన టోటల్ ప్రైజ్ వచ్చేసి 4,80,000. ఓనర్ చెప్తున్న ప్రైజ్ వచ్చేసి 4,80,000. ఇది ఫిక్స్ అమౌంట్ అయితే కాదు, మీరు మాట్లాడుకుంటే మన తగ్గే అవకాశం కూడా అయితే ఉంటుంది. ఓకేనా ఫ్రెండ్స్, ఇంకా ఇంజిన్, గేర్ బాక్స్, స్టీరింగ్, టైర్స్ అన్ని టోటల్ వర్కింగ్ కండిషన్లో ఉన్నాయి. ఎలాంటి రిపేర్ లేదు, ఎలాంటి ప్రాబ్లం కూడా అయితే లేదని వాళ్ళు అయితే చెప్పడం జరిగిందనమాట. కావాలనుకున్న వాళ్ళు మాత్రమే వెళ్ళి చెక్ చేసుకొని తీసుకోవడానికి అయితే ట్రై చేయండి. ఓనర్ చెప్తున్న లొకేషన్ వచ్చేసి ఇది తెలంగాణ కరీంనగర్ డిస్ట్రిక్ట్లో అవుతుందన్నమాట. తెలంగాణ కరీంనగర్ డిస్ట్రిక్ట్లో దగ్గరలో ఉన్న వెళ్ళి చెక్ చేసుకొని తీసుకోవడానికి అయితే ట్రై చేయండి. ఈ వీడియో కింద టైటిల్ ఓనర్ నెంబర్ అయితే ఉంటుంది. పక్కన మండలం వచ్చేసి పెగడపల్లి అనే మండలంలో అయితే ఉందన్నమాట. కీచతలపల్లి అనే విలేజ్లో అయితే ఉందన్నమాట. ట్రాక్టర్ అనేది ఎవరైనా దగ్గరలో ఉన్న వెళ్ళి చెక్ చేసుకోండి. మండలం వచ్చేసి పెగడతలపల్లి అనే మండలంలో అయితే ఉందన్నమాట. ఎవరైనా దగ్గరలో ఉన్న వాళ్ళు వెళ్ళి చెక్ చేసుకోండి, తీసుకోవడానికి అయితే ట్రై చేయండి. వీడియో కింద టైటిల్లో నెంబర్ అయితే ఉంటుంది. ఓకేనా ఫ్రెండ్స్, ఇది కూడా చెప్పాలనుకునేది మన ఛానల్ ఫస్ట్ టైం చూస్తున్న ప్రతి ఒక్కరైతే సబ్స్క్రైబ్ చేసుకొని డైలీ ఫాలో అవ్వడానికి అయితే ట్రై చేయండి. మీరు ఎవరైనా సరే వెహికల్ అమ్మాలనుకున్నా సరే ఇక్కడ స్క్రీన్ మీద కనిపించే వాట్సాప్ నెంబర్కి వెహికల్ సంబంధించిన ఫొటోస్, డీటెయిల్స్ పంపించండి. మన ఛానల్ ఈ విధంగా వెహికల్ అనేది అమ్మడం అయితే జరుగుతుందన్నమాట. వెహికల్ సంబంధించిన ఫొటోస్ అనేది మరి కొన్ని ఎక్స్ట్రా అయితే పంపించండి. ఎవరైతే 2-3 ఫొటోస్ పంపిస్తున్నారో ఖచ్చితంగా ఒక 5 నుంచి 6 ఫొటోస్, 7 ఫొటోస్ దాకా అయితే పంపించడానికి అయితే ట్రై చేయండి. అప్పుడు మన ఛానల్లో వీడియో అనేది చేయడం అయితే జరుగుతుంది. మీ దగ్గర వెహికల్ ఉంటుంది కాబట్టి ఎన్ని ఫొటోస్ పంపించినా ఇబ్బంది అయితే ఉండదన్నమాట. ఫొటోస్ అనేది నీట్గా తీసి పంపించండి. ఓకేనా ఫ్రెండ్స్, ఇది వీడియోలు చెప్పనుకునేది ఈ వీడియో కింద టైటిల్లో నెంబర్ అయితే ఉంటుంది. వెహికల్ తీసుకునేటప్పుడు ఓనర్తో మాట్లాడిన తర్వాత, మెకానిక్కి చూపించిన తర్వాత దాన్ని బట్టి ప్రైజ్ అనేది మాట్లాడుకోండి. ఇది ఫిక్స్ అమౌంట్ అయితే కాదు, మీరు మాట్లాడుకుంటే తగ్గే అవకాశం కూడా అయితే ఉంటుంది. ఓకేనా ఫ్రెండ్స్, ఇది వీడియోలు చెప్పనుకునేది నెక్స్ట్ వీడియోకి వెళ్తే అంతవరకు జై హింద్.